quê cho. Ông chúng tôi được phát cả bản to các chúng ta can để chạy thi sản cả nâng đó là vị ca chung từ xã Mỹ Vì cả vị cái đầy lục khi dùng phón tầm bây mình nó cắt là ứng phư sẽ đầy sản than bật bằng chọc cách bị xa đánh đầu rồi bật luôn chiếc bản to xong chơi mà. Sự mở cơn lộ bất thiên, xâm cổ rộng, ông chân nôn chùm rẻ, thiệt ký xa thiên nạ chuẩn. Khi nhóm, mê thư vi cuông xâm ấn, cổ rộng chôn ở bên đi, đàm bay ca bìa, sụ phiếp rõ mạng nhẹ, đại trời kê liệp bò, thà chia bạch xa. Khi nhóm, nâng, riếp rõm nơ bên đi, ông bì ạ tạ chả rắc, nâng, bảo vọt tuôn nê tí, របស់ លោក ខៀវ សំផន នៅ មុន ឆ្នាំ 1975 លោក ស្រី ចក្រម តាម ការ ពិនិត្យ តួ នីតិ ពិត របស់ លោក ខៀវ សំផន ក្នុង អំឡុង ពេល ដែល អង្គ ហេតុ កើត ឡើង ដែល ជា កម្ម វត្ថុ នៃ ការ ជំនុំ ជម្រះ ដំបូង លោក គ្មាន តួ នីតិ ដោយ ការ សន្និដ្ឋាន របស់ សហបរិ អញ្ញា នោះ ទេ Tuy nhiên tí rồi bỏ lô khiêu xâm phòn được bình nụ. Miễn ra xâm khăn xâm rạp cầm nót mù lật than kỳ tuyệt dụt. Đại chỉ ca chanh sẽ đây xâm rạch rồi bỏ ông chung nông chùm rẻ nếu bê kháng mục. Sự nhàn này tuy nhiên tí bất bạc gọt này. Bất chia xâm khăn nà nực nông xâm nông rương mùi. Đại xã hạ bởi rì ảnh nhà thua sẽ đây xâm rạch than rồi bỏ khu luôn đói xâm áng lứa ca ốc bà má. Cả bỏ rãi, đại kê ách xong khai mọc trong biếc mùi khí liệt thả, lúc mình ách mình đăng nụ tì. Có bọn tài, đôi cọng mê thiêu vi cả bìa, bàn phần dô lực nông cọp khăn này xa rà nà rò bọc luôn. Đôi miên khăn nông ai cả xa, y mùi, y mùi rôi, học sập bấy, lơ prám buôn, cả thả khăn, ที่ 68 ស្ដីពីច្បាប់អនុវត្តរួចមកហើយគឺថាសម្ដកស្រង់ការកំណត់បទល្មើសសហឧក្រិដ្ឋកម្មរួមក្នុងទម្រង់មូលដ្ឋានទាមទារឲ្យមានការបង្ហាញពីសំណាក់សហប្រិយញ្ញានៅអធិភាពនៃផែនការឧក្រិដ្ឋកម្មច្បាស់លាស់ដែលជួនចាប់ចោតបានដឹងអំពីផែនការនោះហើយដែល chuyên chập cháu bàn cho ruộm dạng chạy chạy bác tại mặt đòn. Đôi khi nâng ca cầm nót lơ bọt xong cầm nứt tam mặt dạ ca chui rư ca lớp tất chất trời tại bàn bọ sải đòi bác lơ mùa lật than nây bà bọn chạy bác bẹp bà ráng đai bà bọn chạy bác ní đồng rơi ở miền ca bằng hành pi xong nặng xa hạ bà rịa nhá nâu សកម្មភាពជាវិជ្ជមានរបស់ជនជាប់ចោតដែលសកម្មភាពនោះបានជះឥទ្ធិពលយ៉ាងជាក់ច្បាស់ចំពោះការប្រព្រឹត្តបទល្មើសមួយឬច្រើនហើយដែលបទល្មើសនោះស្ថិតនៅក្រោមយុត្តាធិការរបស់អវតកយ៉ាងនេះគេគួរតែពិនិត្យឲ្យបានត្រឹមត្រូវនៅភស្តុតាងស្ដីពីអំណាចនិងតួនាទីរបស់លោកខៀវសំផនយ៉ាងជាក់លាក់នៅក្នុងរបប កម្ពុជាប្រជាធិបតេយ្យដើម្បីកំណត់ថាតើធៀបសមដែលកំណត់លក្ខណៈគតិយុត្តត្រូវបានបង្ហាញលើសពីវិមតិសង្ស័យដែរឬទេពីព្រោះថាយើងស្ថិតក្នុងវិស័យព្រំប្រទានដូច្នេះក៏បីពិនិត្យមើលថាតើជនជាប់ចោតមានចេតនាប្រព្រឹត្តបទឧក្រិដ្ឋនៅក្នុង បដិវត្តសង្គមនិយមនៃរបបកម្ពុជាប្រជាធិបតេយ្យឬទេលោកខៀវសំផនមិនអាចទទួលខុសត្រូវរាល់អំពើទាំងអស់ដែលកើតមាននៅក្នុងរបបកម្ពុជាប្រជាធិបតេយ្យនោះឡើយហេតុនេះការពិនិត្យឲ្យបានត្រឹមត្រូវលើអង្គហេតុនឹងនាំឲ្យគេឆ្លើយដោយអវិជ្ជមានជាមិនខាន
បុគ្គលិកលក្ខណៈរបស់លោកខៀវសំផននិងកតបកិច្ចរបស់លោកពិតជាសំខាន់ណាស់ដើម្បីយល់ពីហេតុផលនៃជំរើសរបស់លោកសហពរិយអញ្ញាបានចំអកលក់លើជាច្រើនដងនៅពេលសាក់សីអត្តចរិតដល់សក្តិកម្មដោយចាត់ប្រកាន់ថាសាក់សីនិយាយកុហកតែថាក្នុងអំឡុងពេលនៃសវនកម្មរយៈពេល20ខែនេះសាក់សីគ្រប់រូបរួមទាំងដើមម្ដងរដ្ឋបវេនីផងដែលបានស្គាល់លោកខៀវសំផនតិចឬច្រើនក្តីតែងតែលើកឡើងពីភាពស្អាតស្អំសុភាពរៀបសារពីចិត្តមនុស្សធម៌និងពីទឹកចិត្តស្មោះត្រង់របស់លោកនៅក្នុងកាតព្វកិច្ចដើម្បីប្រទេសកម្ពុជាគុណសម្បត្តិដែលគេតែងប្រើដើម្បីរៀបរាប់ពីរូបលោកមានដូចជាបញ្ញវន្តយុត្តិធម៌និងស្អាតស្អំជាដើមអ្នកស្រីសូសុជាតិដែលជាសាក្សីម្នាក់បានមកបង្ហាញអត្តចរិតរបស់លោកខៀវសំផននៅចំពោះមុខអង្គជំនុំជម្រះបានបញ្ជាក់ថានៅមុនស្គាល់លោកខៀវសំផនអ្នកស្រីបានដឹងអំពីអត្តចរិតរបស់លោកខៀវសំផនពីឈ្មោះអ៊ំយឹមថាជាបញ្ញជនចាស់និងជាមនុស្សស្លូតបូតអ្នកស្រីបានបន្ថែមថាក្រោយពីរៀបការហើយខ្ញុំឃើញជាគុណសម្បត្តិថាគាត់ជាមនុស្សអត់ធ្មត់គឺជាមនុស្សសុភាពរាបសារមិនដែលមានទំនាស់នៅក្នុងកន្លែងស្លូតបូតហើយធ្វើអ្វីធ្វើតែខ្លួនឯងខ្ញុំឃើញអត្តចរិតខ្ញុំឃើញឫកពីមិនមែនជាអ្នកធំនោះទេគឺអ្វីទាំងអស់តាំងពីគក់កន្ទោបទាំងអីគឺជួយខ្ញុំសពគ្រប់ការឆ្លើយបញ្ជាក់ទាំងនេះនៅចំពោះមុខអង្គជំនុំជម្រះអ្នកស្រីសូសុជាតិបានអះអាងយ៉ាងម៉ឺងម៉ាត់ដើម្បីបញ្ជាក់អំពីអត្តចរិតរបស់លោកខៀវសំផនថាជាមនុស្សស្លូតបូតសុភាពរាបសារទន់ភ្លន់និងមិនរើសអើងម្យ៉ាងទៀតអ្នកស្រីសូសុជាតិបានបញ្ជាក់ថាលោកខៀវសំផនជាប្តីល្អរបស់អ្នកស្រីហើយដល់អ្នកស្រីមានជំនឿយ៉ាងមុតមមទៅលើភាពត្រឹមត្រូវមិនមែនជាមនុស្សកាចសាហាវខូខើក្នុងអំឡុងពេលដែលគាត់រស់នៅជាមួយគ្នាជាប្តីប្រពន្ធជាង30ឆ្នាំមកហើយនោះអ្នកស្រីសូសុជាតិក៏បានឆ្លើយបញ្ជាក់នៅចំពោះមុខអង្គជំនុំជម្រះនៅថ្ងៃទី12ខែមិថុនាឆ្នាំ2013ផងដែរថាសូមដកត្រង់ខ្ញុំសូមរំលឹកថាទោះបីលោកតុលាការមានការចោទមកលើប្តីខ្ញុំត្រូវចាប់ត្រូវកាត់ទោសយ៉ាងណាក៏ដោយតែខ្ញុំជាប្រពន្ធគឺនៅតែជឿចិត្តលើប្តីខ្ញុំជាមនុស្សល្អត្រឹមត្រូវពីព្រោះរស់នៅក្នុងរយៈពេលជាង30ឆ្នាំមកនេះខ្ញុំស្គាល់ប្តីខ្ញុំស្គាល់អត្តចរិតស្គាល់ឫកពីគឺមិនមែនជាមនុស្សស្វែងរកលាភសក្ការៈស្វែងរកមុខមាត់បនស័កស្វែងរកអំណាចអញ្ញានោះទេក៏មិនមែនជាមនុស្សកាចសាហាវខូខើដើរចាប់ចងកាប់សម្លាប់នោះដែរដូច្នេះទោះបីមានការចោទប្រកាន់យ៉ាងណាក៏ដោយក៏នៅតែជឿទុកចិត្តសូមចាប់ការដកស្រង់លើពីនេះលោកចៅសុគន្ធជាសាក្សីម្នាក់របស់អង្គជំនុំជម្រះបានឆ្លើយបញ្ជាក់អំពីអត្តចរិតរបស់លោកខៀវសំផនដោយបានទទួលស្គាល់គុណសម្បត្តិរបស់លោកខៀវសំផនថាជាមនុស្សស្អាតស្អំស្រឡាញ់យុត្តិធម៌និងជាមនុស្សដែលមានប្រជាប្រិយភាពនៅក្នុងសវនកម្មនាថ្ងៃទី10ថ្ងៃទី22ខែឧសភាឆ្នាំ2013លោកចៅសុគន្ធបានឆ្លើយបញ្ជាក់ពីគេឈ្មោះល្បីល្បាញរបស់លោកខៀវសំផនថាសំដកស្រង់ចំនួននោះគឺថាគេឈ្មោះគាត់នឹងយើងខ្ញុំជានិស្សិតថាខ្ញុំមិនមែនម្នាក់ឯងទេគឺច្រើនណាស់ទទួលស្គាល់នូវគុណសម្បត្តិរបស់គាត់ថាគាត់ជាមនុស្សស្អាតស្អំជាមនុស្សស្រឡាញ់យុត្តិធម៌ហើយដូច្នេះ
ខ្ញុំបានដំណឹងពីលោកខៀវសំផនតាំងពីខ្ញុំអាយុ12 13 14ឆ្នាំមកនឹងគឺថាឮដូច្នេះទៅហើយសូមចាប់ការដកស្រង់លោកចៅសកុនក៏បានឆ្លើយបញ្ជាក់ចំពោះមុខអង្គជំនុំជម្រះផងដែរថាប្រជាប្រិយភាពរបស់លោកខៀវសំផននៅមានរហូតគ្មានប្រែប្រួលដោយលោកបានអះអាងថាសូមដកស្រង់ប្រជាប្រិយភាពរបស់គាត់តាមខ្ញុំយល់គឺថាគ្មានថយចុះអីទេផ្ទុយទៅវិញគឺថាសភាពការឥឡូវនេះទៀតមានតុលាការមានអីទៀតធ្វើឲ្យបងប្អូនយើងច្រើនចាប់អារម្មណ៍ពីការរងគ្រោះរបស់គាត់ដែលត្រូវដោះស្រាយឲ្យបានយុត្តិធម៌សូមចាប់ការដកស្រង់ដូចគ្នានេះដែរលោកស្រីសុសុជាតិក៏បានបញ្ជាក់បន្ថែមជូនអង្គជំនុំជម្រះផងដែរអំពីទឹកចិត្តស្មោះត្រង់មិនលោភលន់របស់លោកខៀវសំផនចំពោះមុខអង្គជំនុំជម្រះកាលពីថ្ងៃទី10ខែមិថុនាបានឆ្លើយថាគាត់គោរពទៅអ្វីដែលគាត់ឃើញថាល្អគាត់គោរពអានេះចង់និយាយថាស្មោះត្រង់មិនមានថាលោភលន់អំណាចឬមួយអីទេចង់បញ្ជាក់ថាជាទ្រព្យសម្បត្តិអីក៏គាត់មិនមែនជាអ្នកលោភលន់គាត់ស្មោះត្រង់តែគេឲ្យអីគាត់យកនឹងប៉ុណ្ណឹងចង់និយាយអីចឹងគឺសន្តានចិត្តស្មោះត្រង់នឹងជាតិគាត់មិនមានមហិច្ឆតាចង់ធ្វើអ្វីក្រៅពីបម្រើជាតិនោះទេសូមចាប់ការដកស្រង់នៅថ្ងៃទី7ខែមិថុនាឆ្នាំ2013លោកសុករឿដែលជាសាក្សីម្នាក់បានស្គាល់លោកខៀវសំផនយ៉ាងជិតស្និទ្ធក្នុងរបបកម្ពុជាប្រជាធិបតេយ្យនឹងក្រោយឆ្នាំ1979បានឆ្លើយបញ្ជាក់ចំពោះមុខអង្គជំនុំជម្រះផងដែរថាសូមដកស្រង់អកប្បកិរិយាដែលខ្ញុំធ្លាប់រស់នៅជាមួយគាត់មិនមែនជាមនុស្សឆេវឆាវហើយគាត់មិនងាយចេះថាផ្ដេសផ្ដាស់ហើយគាត់ជាមនុស្សមួយម៉ត់ចត់ចេះពិចារណាគាត់មិនចេះតែខាងអត់ដឹងក្បាលកន្ទុយនោះទេនេះចរិតរបស់គាត់សូមចាប់ការដកស្រង់ក្រុមប្រឹក្សាជំនុំជម្រះលោកខៀវសំផនជាមនុស្សដែលរស់ក្នុងជីវភាពសាមញ្ញក្នុងសង្គមនិងគ្រួសារទោះបីលោកមានឋានៈខ្ពង់ខ្ពស់និងមានចំណេះដឹងជ្រៅជ្រះយ៉ាងណាក៏ដោយនៅថ្ងៃទី21ខែឧសភាឆ្នាំ2013នៅចំពោះមុខអង្គជំនុំជម្រះលោក Philip Julian Gores បានឆ្លើយអះអាងថាសូមដកស្រង់នៅឆ្នាំ2005ខ្ញុំទៅប៉ៃលិនខ្ញុំស្នាក់នៅផ្ទះគាត់ហើយខ្ញុំឃើញផ្ទះចាស់របស់គាត់នៅទីនោះគឺថាផ្ទះក្បឿងដែលខ្ញុំបានពីពរនីអំបញ្ញមិញអញ្ចឹងហើយក្រោយមកគាត់នៅផ្ទះថ្មប្រពន្ធគាត់ធ្វើការធ្វើម្ហូបអាហារនៅក្រៅផ្ទះអញ្ចឹងផ្ទះនោះមិនមានផាសុកភាពអីទេអត់ទាំងមានទឹកម៉ាស៊ីនផងសម្បត្តិក៏ដកស្រង់ចំណុចនេះបញ្ជាក់ពីការរស់នៅក្នុងលក្ខណៈសាមញ្ញរបស់លោកខៀវសំផនជាមួយនឹងក្រុមគ្រួសាររបស់គាត់លើសពីនេះទៀតលោក Gores ក៏បានបញ្ជាក់អំពីទឹកចិត្តរបស់ប្រជាជននៅតាមផ្លូវខណៈដែលលោកកំពុងធ្វើដំណើរជាមួយលោកខៀវសំផនដោយបានកត់សម្គាល់ឃើញថាមានប្រជាជនគោរពស្រឡាញ់លោកខៀវសំផនយ៉ាងច្រើនលោកបានឆ្លើយបញ្ជាក់ថាសូមដកស្រង់នៅតាមភូមិផ្សេងៗនោះខ្ញុំសង្កេតឃើញថាប្រជាជននៅតាមភូមិនោះនៅគោរពលោកខៀវសំផនច្រើនណាស់គឺគោរពស្រឡាញ់គាត់សូមបិទការដកស្រង់នៅថ្ងៃទី10ខែមេសាឆ្នាំ2013
ลูกป้องโชได้จีเนียบันสกอลลูกคิวสมพรในสมัยสังคมเรียนหนุ่มบันทลายบันเจในจุ่มพวงมกอังจุ่มลมจุ่มเรียงพองดาถาสมดอกสร้างขยมสอสาลูกคิวสมพรเชี่ยวมนุษย์อาสอมมันปกรวยเฮียนตัววารกยุติท้อประช่างอายุติท้อในสมัยเรียจีนหนุ่มสำดักสิหนุโลกตรึงนกบาลทวีบ้าประเดประดาในมกรสเพียฮันิหายขยมส้มสาสาลูกคิวสมพรสมจับกัสดอกสร้างในทั้งไอติมาเพย์มวยค่ายอุสเพียชนำปีปอนดับใบโลกฟิลิปยูลองโกเรฟบันชลายจมพัวมกองจมนมจิมเรียทำเตียท่าโลกคิวสมพรเชี่ยวมนุษย์อาสอมเชี่ยวมนุษย์สมอตรังให้เพียบสมอตรังระบบก่อนนี่คือท่าเกย์ตัวสกอตตัวใบเกย์การเนียการนโยบายข้อปีกอดกระดอยโดยเฉพาะพิบสมอตรังระบกอดนี่ห้อยนั่งจำนับอารมณ์ระบกอดตัวเลือกป้ายหาสังคมมีนตุ่มหมทมเทิงนะโดยโลกบ้านบัญเจ็บบันแทมท่าสมดอกสร้องรูปเพียบนี่คือเจือรูปเพียบมุ้ยได้เจรณาขมายกระหอมอาจปราดำใบอ่อยตุกจัดลูกคิวสมพรสมจับกระดอกสรองจมรึเตียงอ้อระบบลูกคิวสมพรตัวอักระกระดิลอกระดิสดแต่เมียนไฮพอลดำใบจังเลิกสุ้ยรอจีจีกัมพูชีเขียมสมบรรทัดเลิกปีการศึกษาระบบโลกในขนมประเทศบรังได้จีบภายในมุ้ยดำนังสาปริญญาบันเลิกท้าจีการจับดำในเนินเนกาในยกใบระบบโลกเขียวสมพรเขียมสมเลิกล้างไคลอมปีอมลงไปลูกคิวสมพรศึกษาในประเทศบารังได้กู้บัญชีตายปีจะรักและกันนะสายหัวให้ระบบดำเนินสัพเพียญะได้จับตกท่าการได้มีและคณะสมบัติจีจุนกุมินีหรือบานรอบอันมาจัดทานกุมินีในขนงตัวสวัสดิ์ฮาซับเตอร์ฮอกซับกู้จีอำเภออกระสายเตอร์ไฮลูกคิวสมพรก็บันทลายตอบเตือนนั่งจุดหนุนนี่ในเปลือกบางสามนาการดึงดอยรุ่ยหายได้โลกเฮือสมพรบันจุ่มเรียบจุดอ่องจุ่มลมจุ่มเรียกาปีทั้งไงตีมาเผยใบคายวิจิกาชนำปีปอนดอกมวยถ่าสมดอกสรังเชี่ยกาปนนะขย่มก็บันจับอารมณ์ปีละทิโกมันนี่หากขย่มกบาลศึกษาอมปีตรึกสดายกุมันได้เจ้าอย่างไหมในทั้งไงนี้โลกออกสำนาจเปรียจีปันตายขย่มเตรรุมลึกโลกถาเนียเปรนุกุมันนี้คือจีเจรณามุ่ยได้ปอสิกได้สังคมดอยุกจุนรอบเลียนเนี่ยในเลือสกอลโลกอย่างมูลสมจับกระดอสรังการบัญชีระบบโลกเฮียสมพรตรังจำนวนนี้คือจ้องบังหันท่าการสำราญจัดระบบโลกในขนมกาโจร่วมปะกุมในบารังเชี่ยการสำราญเขาหรือก็ปั้นแต่กาปีสมัยนู้นเก็บประกอบจีโยธาการสำราญจัดระบบโลกเป็นจิตรมตรึงคือดำใบทั่วอเมริกาพลัดพดนามุยได้อาจดอลบอดปีสอดลอดอปฏิกรรมกุจีการโจรมระบบโลกคือสมพรคือดำใบสไฟโรคการอภิวัตชีวเพียบระบบประชีพประวัติเศรษฐกิจหนึ่งสามเพียบในขนมสังกุมโลกคือสมพรบานชายตอบตึงนังกระทาคันมวยป้อนมวยร้อยมาเพย์ประมวยนังมวยป้อนมวยร้อยห้าสับประบุน
นในเด็กการดมนอสไรท่าโลกบานจบสัญญาบัตรตุติยภูมิในชั้นน้ำมุยป้อนประมาณ150มุยหายโลกเตร่เพื่อการดำใบสันสมตุนตกอ้อยมาได้นังโอนโอนระบบโลกจึงจำชีวิตโลกเชื่อสมพรบานเพื่อจิตศาสตราจาในอนุวิทยาลัยปัจจัยกติหายตื่นเต็มหนึ่งนู้โลกกับบานเรียนจบเรียนฉบับในพนมเปญพองรหัสดอชนำมุยป้อนประมาณ153ตัวโลกบานเจงเตอร์เรียนในปารีสโลกที่สมพรกับบ้านมันเจียพองได้โลกมันบานจูบสลอดซอได้หาทางโปรนิตีปีพรัวก็ตลอดมอกประเทศกัมพูชีวิญหายโลกที่สมพรมีนโกบมน้องสำคัญในเปนุคือดำใบโจร่วมเตรียมตีไอกรีดอ้อยประเทศกัมพูชีปีอนานิคมในยุคบังโลกบ้านมันเจียธาในเปนได้โลกบ้านตลอดที่กรงปารีบ้านปีใบขายก็มีนมัดเพะระบบโลกมันเนี่ยได้สกอตเลียนในวิทยาลัยศิษวัตรชมูอัลสกุลบ้านในเยสนาโลกเอาโจร่วมนงวงมาร์กซิสแต่โลกบ้านชายต่อไปท่าสมดอกสองขยมจังบ้านไอกรีจิตแต่ขยมมันยุลเอาไว้ปีกุมันนี้ปีมาซิสไอเต้สมจับกระดอกสองโลกอัลสกุลบ้านชายต่อไปได้เป็นยุลกฐาสมดอกสองวงมักซีมีนตึกดังเอายืงบันยลดังตุลมตุเลียดำใบยืงไอโรคเพลย์ชินตึกดอไอกรีสมจับกระดอกสองเป็นหายได้โลกที่สมพรบ้านสมราชจัดยุลโปรมโจรวมขนมวงมาร์กซิสปนแต่โลกมันบานจำนายไปจราญในเลนโยบายหนุ่ยตีให้โลกบานเจ็งปีกรองปารีสตื่นเรียนในตีกรองมองโปลิเยในเพื่อขังตบวงประเทศบารังไอโนวินในตีนู้โลกบานเรียนฉบับให้กับบานเรียนพฤติกรรมโดยฉะนั้นเคยถาตมเนตตมนงระบบโลกที่สมพรเจียมมวยหนึ่งวงมาร์กซิสในช่างไอปีขณีโลกมีอากาศโจร่วมขนมวงมาร์กซิสบานมาดองขนมเปลวิสมะการระดับกระดาษปนนอใบชะน้ำกรอยมอกเติบลุกขี้สมพรมอกที่กรองปารีสดำใบเรียบจ้อมนิเคปบอดระบบขลุ่นข้างวิทยาศาสตร์เศรษฐกิจเติบลุกมีอากาศโจร่วมขนมวงมาร์กซิสติดปนแต่ปะระบอดนโยบายในกัมพูชีปลายปลุกเตะให้โดยให้ถ้ากิจพร้อมเพรียงที่กรงเสนาบ้านตุสกุสกอลไอกรีจระบบกัมพูชีโดยฉะนั้นตึกดาวในการเตรียมตีไอกรีจมันเจ้าเจียปัญหาเตเต้ประธานการน้อมขณีเตรียมคลุนโจรวมต่อสู้ประชังหนึ่งอนาธิกรมนิยมบารังดำใบบมเปะสมาร์ดายสนาหาเจียนุมันเมียนสะเพียบคลางคลาโดยมุนเตกรณ์แต่เกจุมรุ่งเอาสมาชิกจูลปะกุมินิบารังโลกที่สมผลตระบันเรือตระบันเชื่อเรือเอาตัวตัวดำไหนบรรทออปีโลกเอียงสิริได้โลกที่สมผลโยพร้อมตัวตัวของโกบมหนองช่วยบ่มเพาะสมาร์ดายสนาหาจิตดอสมาชิกเจียนิสต์โลกที่สมผลบ้านบัญเจพองดาถาเมียนเพียบตัวขณีรูเวียงสมาคมได้ดักนอมดอยปลโปดรถสมือนอิงสิริได้เชียร์สาขากรรมก่อข้อปีสาขาระบบโลกได้เชียร์สาขานิสิตปั้นแต่มวยชั้นน้ำกรอยหมอกโลกกบาลชบตัวตัวบันสมาชิกชบโจรวมสกรรมเพียบระบบปะกุมนิบารังดอยหัตถาเกี่ยวประชุมปิพิษาแต่ปัญหาระบบบารังมันเสริมยันประโยชน์เอาไว้ดอรูปโลกจีกมาโนเต้ฮันเดเปตรลอบมากัมพูชีวิ่งโลกก็เคลื่อนตุ่มเนื้อตุ่มนองเอาไว้เชื่อมวยปะกุมินิกัมพูชีได้การดันโลกโจลจีสมาชิกปะกุมินิบารังปีชนะมวยปอนประมุ่ยห้าสปรัมดอชนะมวยปอนประมุ่ยห้าสปรัมมวยก่อพรุ่งแต่ปะนู
บานเลิกตึกจัดรอเนี่ยเตียงไลน์หนาได้รู้ในกรมนึ่มอนานิกรมนิยมในกรุ๊ปที่กันไหลในเลือดพิภพโลกเอาโจร่วมเชี่ยกำลังเชี่ยมวยปุ๋กเก๋นึ่งความโตรกับคอมปรังปรายประชังสังเครียมในเวียดนามโลกกระถากาต่อสู้รวมเทียนนี้หนึ่งโจร่วมจมไนจมรุ่นเอาไอ้ประเทศกัมพูชีฉับตัวตัวบานไอเกรียลูกที่สมพรก็บ้านบัญเชะพองได้ในจุมพัวมุกอังจุนนุนจุมเรียในทั้งไงตีมาเผยใบในทั้งไงตีดับใบขายธนูชนำปีปอนดับมวยถ่าสมดอกสร้องขย่มบ้านโจรวมปะกุมินิบรังในชนำมวยปอนปรำบุญร้อยห้าสิบปรำมูลหายคือม้าปีปะนี้ประช่างหนึ่งอนานิกุมความโตกาต่อสู้ระบบประชิดจนได้ในกล้องกาชิจวนดำใบไอเกลียดนั่งอัฐบัติเจียดระบอกกีให้บ่มพ่อออยประชีจนนึกนงสะกอนโลกรวบรวมสามกีขณีจบกระดอสรองเลิกปีนิเตียดโลกบ้านมันเจียธาสมดอสรองปะนี้บ้านโปรโมกำลังเรียบจอมปัตตกรรมประช่างสังเครียมเวียดนามจบกระดอสรองดาวซาแต่มูลหานิหายเติบโลกคือสมพรสมราชโจรวมปะกุมนิบารังเวียปัจจิงงี้นะสำหรับเนธในขนมชนำปีปอนดับใบขนมกาบอมพลิกสมัยกาสังเครียมตะเจียนึงเจรณาไอเกลียดปอนแต่วิจิกาปัดได้บานบังการออมินมณฑสการนโยบายดอนลิสจิจรันในอาซีหรืออัฟริกน้องคณะเปิลดันเนตังนุรุ่นในประเทศบารังองจุนมจุมเรียบานก็สมกว่าเคยท้าเพียบได้คาดได้เกจเจ้าเลรุปโลกคือสมพรมันเม้นในขนมกลางเงี้ยนี่แค่บอบบอบโลกได้จ้องเอาเมียนกาอภิวัตประเทศกัมพูชีเอาเตยจีระบบมูลทุนนิยมเจียดสไฟยัดนุตีกบอมน้องจำบองระบบโลคิวสมพรคือการพัดดามกำหนดกายตุ่มรงเศรษฐกิจนั่งสังกุมดำไปบ่มูลฐานมุ่ยสำหรับเศรษฐกิจไอกรีดระบบประเทศโดยกีบานอันวอร์ดในประเทศญี่ปุ่นฮันนี่โลกสำหรับจัดเจริญเรื่อยยกประเทศนบอดในดิคายบอดระบบหลวนเลือกปัญหาในอุตสาหกรรมนิยกรรมกัมพูชีโดยโลกมีจำนวนถ่าเอาแต่เมียนวิทยาการซอมสรอบในต้นเจียนมวยหนึ่งไอริลุดหลอบานโลกบานเจ้าสมนุสำคัญในขนมนิเคบอดนุถ่าตาฮัดเอาไว้บานจีรัชนาสมปอนเซตเกตเนียเปนุมันไอออมเมียนกาอภิวัตประเทศกัมพูชีบานจำหลายคือถ่าตุ่มนิ่งอุตสาหกรรมระบบบารังบานมอกประกวดประเจงเจียมมวยหนึ่งสปกรรมขมายโดยฉะนั้นทัวเอาสปกรรมขมายตรรุ่นก็ด้าวเงือบมันรวยได้โลกบางก็สมกอท้าบางทัวเอาเศรษฐกิจกัมพูชีเติร์จเศรษฐกิจกสิกรรมออนทอยตัววิ่งโลกที่สมพรบางกึศหารถเตร์แต่การกับกิจกรรมกลายปฏิชีอุปกรณ์สำหรับการริลุดล้อในสปกรรมให้ดำรงการเงียตึกข้างพลัตกรรมนึ่งดำร้องกำลังการเงียตึกข้างเป็นนิจกรรมโดยโลกบันไอเลือดทฤษฎีเนสเซตเนสเซตซะชมูอาดามสมิธจิจุนจิตสกอตแลนด์มียังเตียนนี่แค่บอทระบอลโลกที่สมพรมันบ้านดำเร่เอาลบบำบัดกาปราพระลอยหนุ่ยหายก็มันบ้านสนาอ่อยลบบำบัดกรรมสิทธิ์ไอกระจุนนั่งตีกรองได้โดยฉะนั้นมันมีในทาระบบกัมพูชีประชาธิปไตยบานปราประนิเคบบัตระบบโลกที่สมพรขนมกากรุบกรงเศรษฐกิจเนื้อสมัยนู้นนู้นเต้คือทาโดยการอ้างระบบโลกช็อตนั่งโลกยูเลนโกเรสดำเนินประสาถ้าเกมันยกนิเคบอบบอท
นี่ตะปราปราดำใบก่อสร้างกำรงเศรษฐกิจขนมสมัยสังเครียมขนมสมัยขมายกระห้องนุ่นไหลลูกฟิลิปสอดบานชลัยบัญเจในจุ่มปูมกอังจุ่มนมจุ่มเรียในทั้งไงที่มาเผยมุ่ยค่ายอุสเพียชนามปีปอนดับใบอมปีนิเคบบัตประบอบโลกที่สมพรเปียป้อนนังวิสัยวินิโยกได้โลกสังเคปธาสมดอสร้องชี้ประเทศนบัตสำคัญนุคือกาพลัดโดปีเซตเกจอนานิกุมได้เมียนในถาเซตเกจมุ่ยได้บอร์เตนอมโจลมอกเนื้อวัตถุเทียดดามให้บรรทออมอกเตียดลวกพลัดตะพอสำไรโดยฉะนั้นเวียแปะป้อนเตือนนังอุตสาหกปนิยกรรมดำใบเลือกดำไหลทุนเทียนระบบปฏิกรรมปุจิโดยจีกสิกรรมเฉือกสูโดยฉะนั้นตามโลกฮิวสัมพรนุกุธาเตร่อภิวัตอุตสาหกรรมดำใบเลือกดำไหลผลิตกรรมขนมสระคือดำใบเลือกสุ้ยดอเซตเกจขนมสระกดพร้อมตกนอันพร้อมตกนบัดอันตรากรมระบบรอดมวยจำนวนก็ปนแต่เหม็นเม้นจีอันตรากรมดักขาดนึ่งเตียงสร้างหนุ่ยตีมีประท่ายื่นเหม็นเตยทเวอวินิยกตุนบอดเตะพยคลายหนุ่ยตีมีประท่าทนเทียนระบบปรเตนุเหม็นกรุบกรันสำหรับทเวอุสาหกรรมนิยกรรมปรเตนิตีให้นึ่งเหม็นอัดอุปถัมต์ดอกก็สร้างการสร้างสองให้ท่ารจนาสมผลกรุบกรอนหนุดได้สมจบการดอกสรองโลกฟิลิปสอบกบบ้านบัญเจียปีกาจ้องจำระบบโลกได้โลกบ้านถ้วยกับนอตราจมพูกาบัญจบสมเนินอีกแค่บทระบบโลกคือสมผลได้โลกบ้านเยถาสมดอกสรองจ้องเอาเซตกะกัมพูชีนุมีนสไฟเพียบคือท่าเหมือนเม้นอ่อยคลุ้นอุปถัมภ์คลุ้นแข่งสร้องหนุ่ยเตะจับการดอสร้องเลือกปีนี้โลกฟิลิปสอดบ้านบัญเจตเลือสมาร์ตไดออนตรากุมระบบโลกคือสมพรในทั้งไอตีใบค่ายมีเนียชนะมีปอนบริหารสับปรำบุญหรือเปิดโลกในเยื่อเชื้อซาที่ระนาดได้เปรียบเทียบเจียมวยหนึ่งก้าวไปเพียซาไอเกจุนเจียมวยหนึ่งโลกได้โลกคือสมพรท่าเต้าขี้หนึ่งเปียปิ้งได้โลกบ้านเจ้าเจ๊สำนักสำนักจีไอกิจวนดูโลกเคี่ยวสมพรบ้านสังกัดทุนตัวเลือกสังกุมกิจดามีนในท่าเต้าแต่อภิวัตเศรษฐกิจโปรตีจีดำใบบังการชีวภิปรจิจวนโดยโลกฟิลิปสอดบ้านกัดสังกัดท่าการได้โลกคือสมพรประชังหนึ่งการลบบำบัดอำเภออำปีรูปไปยบันในขนมระบบกัมพูชีประชาธิปไตยคือจีอติฮอเจียสแดงในเปิดตลอดมกัมพูชีวิ่งลูกคือสมพรบ้านบังการกษัตริย์ไอกริมุยได้เชี่ยวมุยนั่งกษัตริย์นู่ลูกบ้านติเตียนยางสุพีเรียบสาดอยเพียบคลาหันจมพัวอำเภออัจฉริยะในขนมสงกุมในระบบสมดัชนโรดอมเซียนุโลกตะบานนโกบาระบบสมดัชเฟอร์ไออัมมาจิสซาธิรณะหายจับดักกุกดอยคิมิงกาจุนนุ่มจุมเรียกาเซตลบเซเวเตอร์กัตเตอร์ฮามคอตมันเอาจังสายแต่ตัวจียังหนาโลกบรรทอรุนในพนมปิงดาจิตตีนุโลกตะนโกบาคลอมเมอร์จอบจินดิหายโลกในแต่เชียร์ยิมบนต่อชันเตะนองกาบกายปลายปฏิกรรมบุจีประกอบโดยสันติวิธีกลายปีกาโจประโลกนองนโยบายจำนวนปีเลิกหายการกับมกเงียจีรอลิคาติกาในกระทรวงวิจิกรรมนึกนองเรียกรัฐบาลระบบสำนักเซียนุโลกบาลโจร่วมนองเรียกรัฐบาลคือดำใบจมต้อรอลอำเภอปกระลุยนึกเป็นหนูนึกน้องสาวนาการทั้งไอตีสามซับไข่อุสุเพียชนามปีปอนดับใบ
ลูกนู้หุ่นได้เจ็ดดาวมันดังรถประเวณีบานชลายบัญเจอัมพีเพียบซับซ้อมระบบโลกเฮียสมพรท้าสมดอกสร้องก้อนมันโจชัดเรื่องปัญหาปุกรุลุยไอเซนเซนหนึ่งเตยสมจับกระดอกสร้องไฮโลกบานเลิกอธิฮอเนื้ออังหันมุ้ยเปียปอนหนึ่งชิมุ้ยเหมือนเนี้ยบานยกรถยนต์มาสเดสไม่มีเครื่องมองตุกไอโลกเฮียสมพรតែលោកបានបញ្ជាឲ្យគេយកទៅប្រគល់ឲ្យម្ចាស់វិញទោះបីសាក់សិរូបនេះមិនបានឃើញតបភ្នែកពីភាពស្អាតស្អំរបស់លោកខៀវសំផនប៉ុន្តែភាពល្បីល្បាញរបស់លោកខៀវសំផនមានពាសពេញប្រទេសស្រដៀងគ្នានេះដែរនៅថ្ងៃទី9ខែមករាអសំទោសនៅថ្ងៃទី9ខែមេសាឆ្នាំ2013លោកប៉ុងសូបានឆ្លើយបញ្ជាក់នៅចំពោះមុខអង្គជំនុំជម្រះផងដែរថាសំដកស្រង់លោកអាយដាមខៀវសំផនជាមីស្ទ័រឃ្លីនហើយសម្ដេចសីអនុបានតែងតាំងលោកឲ្យកាន់ក្រសួងពាណិជ្ជកម្មចប់ការដកស្រង់លោកប៉ុងសូក៏បានដឹងរឿងថាលោកខៀវសំផនមិនព្រមទទួលសំណូករថយន្តម៉ាសដេសនេះដែរដោយលោកបានបញ្ជាក់បន្ថែមថាដើម្បីជាធ្នូឲ្យគាត់ចុះហត្ថលេខាពីរឿងទិញសាច់តែគាត់មិនព្រមលោកប៉ុងសូបានឆ្លើយបញ្ជាក់ពីការកោតសរសើររបស់យុវជនបញ្ញវន្តគ្រូបង្រៀននិងរូបលោកផ្ទាល់ចំពោះលោកខៀវសំផនដែលជា idol របស់ពួកគេនៅថ្ងៃទី23ខែមេសាឆ្នាំ2013នៅចំពោះមុខអង្គជំនុំជម្រះលោកឈុករិនក៏បានរៀបរាប់អំពីការជឿជាក់របស់លោកចំពោះលោកខៀវសំផនផងដែរថាសូមដកស្រង់ជាមនុស្សមានសច្ចភាពណាស់ហើយបើខ្ញុំនិយាយអំពីប្រវត្តិកងទ័ពលំបាកវេទនានឹងគាត់ប្រហែលជាបានត្រឹមតែសោកស្ដាយទឹកភ្នែកពីអតីតកាលតែប៉ុណ្ណឹងសូមចាប់ការដកស្រង់ម្យ៉ាងទៀតលោកឈុករិនបានបន្ថែមថាសូមដកស្រង់លោកខៀវសំផនមិនអាចលាក់ប្រវត្តិរូបរបស់ខ្លួនឯងបានទេដោយសារតែភាពល្បីល្បាញរបស់លោកដោយបញ្ជាក់ថាព្រោះកាលនោះខ្ញុំនៅជាកូនសិស្សតែគេតែងតែនិយាយកាលសម័យគាត់ធ្វើរដ្ឋមន្ត្រីធ្វើតំណែងរាជលោកទៅប្រជុំតែងតែគេយកវីរភាពថាលោកគ្មានឡានជិះនឹងគេទេលោកជិះតែកង់ទៅធ្វើការព្រោះលោកស្រឡាញ់រាជណាស់ហើយគាត់ល្បីឈ្មោះសំខាន់នឹងគឺគាត់និយាយពេលសមាជជាតិម្ដងហើយអញ្ចឹងបានធ្វើឲ្យគាត់មិនអាចលាក់កំបាំងនៅរឿងរ៉ាវនឹងទេរឿងរ៉ាវដែលកើតឡើងចំនួនគាត់រត់ចេញនោះមកចូលក្រកព្រៃនេះគឺគេស្គាល់ច្បាស់ហើយគាត់លាក់មិនបានទេព្រោះខ្ញុំនៅក្មេងក៏ខ្ញុំដឹងថាគាត់ជាបញ្ញាវន្តរបស់ខ្មែរយើងមួយរូបដែរសូមចាប់ការដកស្រង់លោកឈុករិនក៏បានបញ្ជាក់ពីភាពស្អាតស្អំរបស់លោកខៀវសំផនផងដែរដោយបញ្ជាក់ថាលោកខៀវសំផនធ្វើតំណែងរាជក្តីនឹងធ្វើរដ្ឋមន្ត្រីក្តីនឹងគាត់ជាបុគ្គលមួយស្អាតស្អំមិនពុករលួយមិនស្អីសម្រាប់គំរូមួយដល់ជនជាតិកម្ពុជាគួរឲ្យគោរពសូមចាប់ការដកស្រង់ចំណែកឯលោកហ៊ុនឈុនលីក៏បានបញ្ជាក់នៅចំពោះមុខអង្គជំនុំជម្រះកាលពីថ្ងៃទី7ខែធ្នូឆ្នាំ2012អំពីភាពស្អាតស្អំរបស់លោកខៀវសំផនផងដែរសូមដកស្រង់ខ្ញុំស្គាល់លោកខៀវសំផនក្នុងឋានៈគាត់ជាបញ្ញវន្តមួយរូបជាប្រធានកាសែត Observer ហើយនឹងជារដ្ឋមន្ត្រីមួយដែលគេទទួលស្គាល់ថាជាមន្ត្រីស្អាតស្អំសូមចាប់ការដកស្រង់លោកហ៊ុនឈុនលីបានបញ្ជាក់ពីការកោតសរសើរនិងការគោរពចំពោះលោកខៀវសំផនពីព្រោះលោកខៀវសំផនជាមនុស្សសាមញ្ញស្អាតស្អំមិនពុករលួយចំណែកអ្នកជំនាញ David Chandler ក៏បានបញ្ជាក់នៅចំពោះមុខអង្គជំនុំជម្រះកាលពីថ្ងៃទី24ខែកក្កដាឆ្នាំ2012ផងដែរថាលោកបានស្គាល់លោកខៀវសំផននិងបានដឹងពីភាពល្បីល្បាញរបស់គាត់
នៅពេលដែលលោកមកធ្វើការនៅកម្ពុជាក្នុងឆ្នាំ1960ដល់ឆ្នាំ1962នៅពេលដែលលោកធ្វើការនៅស្ថានទូតសហរដ្ឋអាមេរិកដែលគាត់បានបញ្ជាក់អំពីលោកខៀវសំផនថាសូមដកស្រង់ជាមនុស្សមានការសរសើរអំពីភាពសុចរិតរបស់គាត់ខ្ញុំគិតថាសម្ដេចសីហនុមានការភ័យខ្លាចគាត់ដោយសារថាគាត់មនុស្សមួយដែលស្អាតស្អំគឺថាមានកិត្តិយសអាចនឹងជាមនុស្សសំខាន់ក្នុងសង្គមតាក់ទងនឹងក្រុមមនុស្សសំខាន់ធ្វើឲ្យព្រះអង្គមានការព្រួយបារម្ភពីគាត់សូមចាប់ការដកស្រង់លើពីនេះលោក Philip Stott ក៏បានឆ្លើយនៅចំពោះមុខអង្គជំនុំជម្រះនៅថ្ងៃទី6ខែឧសភាឆ្នាំ2013អំពីកិត្តិយសនិងប្រជាប្រិយភាពរបស់លោកខៀវសំផនផងដែរថាសូមដកស្រង់កាសែតរបស់គាត់គឺធ្វើឲ្យគាត់ជាមនុស្សពិសេសគឺថាជាមនុស្សដែលមានកិត្តិយសមានលទ្ធភាពគឺថាមិនអាចងាយឲ្យគាត់ភ័យបានទេហើយគាត់ជឿជាក់នៅក្នុងយុត្តិធម៌ប្រព័ន្ធយុត្តិធម៌នៅក្នុងប្រទេសសូមចាប់ការដកស្រង់ហើយលោកសតក៏បានអះអាងបន្ថែមផងដែរថាសូមដកស្រង់ប្រសិនបើរបបសីហនុទុកឱកាសឲ្យខៀវសំផនធ្វើការនឹងគឺថានឹងមានអ្វីកើតឡើងល្អប៉ុន្តែគាត់មិនមានឱកាសទេនេះហើយដែលថាគាត់ទទួលបានកិត្តិយសហើយនឹងកិត្តិស័ព្ទដែលធ្វើឲ្យគេស្គាល់គាត់រហូតដល់ឆ្នាំ1975នេះហើយជាអ្វីដែលគេទទួលថាជាវីរភាពជាវីរជនសម្រាប់គាត់នោះសូមចាប់ការដកស្រង់ការអះអាងបញ្ជាក់បន្ថែមទៅលើឆន្ទៈរបស់លោកនៅក្នុងការកែតម្រង់គឺធ្វើពីថ្នាក់លើចុះមកក្រោមត្រង់ចំណុចនេះលោកប៉ុងស៊ូបានឆ្លើយបញ្ជាក់ចំពោះមុខអង្គជំនុំជម្រះនៅថ្ងៃទី10ខែមេសាឆ្នាំ2013ផងដែរថាសូមដកស្រង់បើយើងយកករណីលោកខៀវសំផនហ៊ូយុនហ៊ូនឹមចៅសេងគាត់ទាំងអស់នេះជាអ្នកធ្វើនយោបាយពីថ្នាក់កំពូលមកគឺពីកំពូលមកក្រោមហើយយកអំណាចតាមក្រសួងហើយបន្តមកទៀតបង្កើតជារបបមួយដែលត្រឹមត្រូវជាងរបបមុនសូមចាប់ការដកស្រង់ចំណែកលោក Julian Gores ក៏បានជម្រាបជូនអង្គជំនុំជម្រះនៅថ្ងៃទី21ខែឧសភាឆ្នាំ2013អំពីគោលជំហរល្អរបស់លោកខៀវសំផនផងដែរថាតាមរយៈសន្ទរកថារបស់លោកនៅពេលលោកអញ្ជើញលោកខៀវសំផនឲ្យទៅធ្វើទស្សនកិច្ចនៅរោងចក្ររបស់ខ្លួននៅពេលដែលលោកខ្លាចជាតំណាងរាស្ត្រនោះលោក Julian Gores បានអះអាងថាសូមដកស្រង់តាមរយៈការសន្ទនាពីមុនមកជាមួយគាត់ហើយនឹងក្រោយមកទៀតខ្ញុំដឹងថាគាត់ចាប់អារម្មណ៍នឹងបញ្ហាសង្គមហើយនឹងកម្រិតជីវភាពគឺថាគាត់ចង់ឲ្យកសិករអាចលក់ផលិតផលរបស់ពួកគេនៅក្នុងតម្លៃមួយដែលអាចទទួលយកបានសមរម្យហើយនឹងអាចទទួលប្រាក់កម្ចីដោយមានការប្រាក់តិចកាលនោះការប្រាក់ខ្ពស់ណាស់ហើយកាលនោះគាត់ក៏ចង់នៅក្រៅគិតពីជីវភាពគាត់គិតពីបញ្ហាសុខភាពហើយនឹងការបណ្ដោះបណ្ដាលរបស់មនុស្សផងដែរសូមចាប់ការដកស្រង់បន្ថែមពីនេះលោកបានបន្ថែមបញ្ជាក់ថានិន្នាការនយោបាយរបស់លោកខៀវសំផនក្នុងសម័យនោះជាអ្នកចម្រើនមួយរូបស្រឡាញ់ការស្អាតស្អំចង់ឲ្យសង្គមខ្មែរយើងមានយុត្តិធម៌ដោយចាត់ទុកថាជាអ្នកប្រជាធិបតេយ្យមួយរូបព្រោះថាសម័យនោះគ្មានកុម្មុយនីស្តទេ
ទុយស្រឡះពីការអះអាងរបស់តំណាងសហប្រជាអញ្ញាលោកខៀវសំផនមិនមែនជាអាយ៉ងរបស់កម្ពុជាប្រជាធិបតេយ្យនោះទេលោកមិនបានរស់នៅលាក់ខ្លួនតែលោកបានប្រយុទ្ធយ៉ាងចំហនិងស្របច្បាប់ដើម្បីផ្លាស់ប្ដូរសង្គមកម្ពុជាចាប់ពីឆ្នាំ1966មកសម្ដេចនរោត្តមសីហនុបានបាត់បង់នៅការគ្រប់គ្រងលើស្ថានភាពនយោបាយចំពោះមុខអ្នកស្ដាំនិយមតឹងត្អឹងដែលដឹកនាំដោយនាយករដ្ឋមន្ត្រីថ្មីរបស់លោកគឺលោកលន់ណុលបន្ទាប់ពីការបះបោររបស់កសិករនៅសំឡូតឆ្នាំ1967មកសម្ដេចបានចោទប្រកាន់លោកខៀវសំផនថាជាអ្នករួមចំណែកក្នុងចលនានោះហើយប្រកាសចាប់ខ្លួនរូបលោកនិងជូនរង្វាន់ដល់អ្នកណាដែលចាប់រូបលោកបានទៀតផងលោកខៀវសំផនបានឆ្វេងយល់ឃើញថាការគំរាមនេះពិតជាមានស្ថានភាពធ្ងន់ធ្ងរដល់អាយុជីវិតហើយនេះលោកក៏បានសម្រេចចិត្តរត់គេចខ្លួនពីរាជធានីភ្នំពេញដោយការសង្ខេបរបស់លោក Philip Short ដូច្នេះដែរនៅកម្ពុជាលោកខៀវសំផនសូមដកស្រង់មានគេឈ្មោះល្បីតែមួយគត់គឺជាមនុស្សដែលមានកិត្តិយសដែលមិនងាយនឹងគេគំរាមបានហើយដែលជឿជាក់ទៅលើប្រព័ន្ធនយោបាយមួយប្រសើរជាងមុននិងមានយុត្តិធម៌ជាងមុនសម្រាប់ប្រទេសកម្ពុជាប្រសិនបើរបបសម្ដេចសីហនុទុកទួលនីតិនយោបាយមួយជូនដល់មនុស្សដោយលោកខៀវសំផននេះអនាគតប្រទេសប្រកបជាខុសពីនោះដោយសារតែការខ្លាចគេសម្លាប់និងគ្មានជម្រើសផ្សេងទើបលោកខៀវសំផនបានយល់ស្របតាមសំណើរបស់ខ្មែរក្រហមក្នុងការចូលព្រៃការភ័យខ្លាចរបស់លោកខៀវសំផនពេលនោះគឺមានហេតុផលសមស្របដែលថាអាយុជីវិតរបស់លោកកំពុងស្ថិតនៅគ្រោះថ្នាក់នៅថ្ងៃទី10ខែមេសាឆ្នាំ2013លោកប៉ុងសូបានឆ្លើយនៅចំពោះមុខអង្គជំនុំជម្រះថាសូមដកស្រង់សម្ដេចសីហនុបានធ្វើបាបខៀវសំផនចង់សម្លាប់ខៀវសំផនជារដ្ឋមន្ត្រីខ្មោចនៅឆ្នាំ1967សម្ដេចសីហនុចង់ចាប់លោកខៀវសំផនហ៊ូយុនហ៊ូនឹមហើយលោកលួចរត់ទៅកម្ពុជាទៅកាន់តាម៉ុកសូមចាប់ការដកស្រង់ហើយលើពីនេះលោកប៉ងសូបានឆ្លើយបញ្ជាក់យ៉ាងច្បាស់នៅចំពោះមុខអង្គជំនុំជម្រះផងដែរថាសូមដកស្រង់សម្ដេចសីហនុជេរលោកខៀវសំផននេះខ្ញុំលឺផ្ទាល់នឹងត្រចៀកជេរលោកខៀវសំផនហ៊ូយុនហ៊ូនឹមជាអ្នកក្បត់ជាតិសូមចាប់ការដកស្រង់ដោយសម្ដេចសីហនុបានចោទលោកខៀវសំផនហ៊ូយុននិងហ៊ូនឹមថាជាជនកុម្មុយនីសដែលនាំឲ្យអ្នកទាំង3ខាងលើរត់ព្រះអាយុដើម្បីឲ្យរួចផុតពីការកាប់សម្លាប់នៅថ្ងៃទី9ខែតុលាឆ្នាំ2012លោកមាសវឿនបានឆ្លើយបញ្ជាក់នៅចំពោះមុខអង្គជំនុំជម្រះអំពីមូលហេតុនៃការរត់ចូលព្រៃរបស់លោកខៀវសំផនថាសូមដកស្រង់ខ្ញុំពេលនោះខ្ញុំមិនបានសួរលោកសួរសាកសួរគាត់ទេក៏ប៉ុន្តែខ្ញុំស្ដាប់វិទ្យុដែលសម្ដេចសីហនុបានជេរគាត់ហើយនឹងរកគាត់រហូតដល់ចង់កាត់ក្បាលគាត់អង្គការនោះខ្ញុំមិនចាំទេគ្រាន់តែថានរណារកឃើញខៀវសំផនឬហ៊ូយុនអីគាត់សម្ដេចឲ្យប្រាក់លើកទឹកចិត្តប៉ុន្មានទេប្រហែល7លានខ្ញុំមិនចាំច្បាស់ទេនឹងគាត់មានទំនាស់អីខ្ញុំមិនដឹងតែខ្ញុំស្ដាប់តាមវិទ្យុចប់ការដកស្រង់លោក Chandler ជាប្រវត្តិវិទូម្នាក់ដែលបានមកឆ្លើយនៅចំពោះមុខអង្គជំនុំជម្រះនៅថ្ងៃទី29ខែកក្កដាឆ្នាំ2012ក៏បានយល់ស្របថាលោកខៀវសំផនមានការភ័យខ្លាចពីការគំរាមកំហែងហើយក៏បានចាក់ចេញពីភ្នំពេញទៅព្រៃការផ្សព្វផ្សាយដឹងឮជាសាធារណៈបែបនេះបានធ្វើឲ្យលោកខៀវសំផនមានការភ័យខ្លាចប៉ះពាល់ដល់អាយុជីវិតរបស់ខ្លួនដែលប្រព្រឹត្តឡើងដោយរដ្ឋាភិបាលនាសម័យនោះនៅថ្ងៃទី13ខែធ្នូឆ្នាំ2011លោកខៀវសំផនបានឆ្លើយស្របគ្នាទៅនឹងសម្ដីសាក់សីនិងអ្នកជំនាញផងដែរថាសូមដកស្រង់ខ្ញុំ
มันบานโจร่วมต่อสูงดอยจุ่มเนื้อเชื่อเจาะระบอกยมตีคือดอยขยมต่อเจาะเตาบังคอมจัดกาเปียซ่อนติดซอกต่อขลุ่นรถหมอกโจกราวมันลบปะกุมินิกัมพูชีเอาช่วยกาเปียขยมตื่นตีขยมมันบานบอกบังเจ้าดำนายขยมเชื่อดำนางเรียดดอยขลุ่นไอตีคือดอยบังคอมจัดนี่มันหาท่าเจียกาโจร่วมต่อสู้ปะดีวอตีจุ่มน้อยนี่หายดัดดัดดามจบประวัติระบบขยมสมจบกระดอสรังนี่บัญชีอ้อยเคยทาลูกคือสมพรขมิ้นและคณะสมบัติสมสรอบสำหรับปะกุมินิกัมพูชีนุตีโดยให้ทาวัตถุมิ้นระบบลูกคือสมพรในขนมกรมกุมินิกัมพูชีคือดำใบอ้อยเคยช่วยยกอาซาใต้ปนอกับตานี้วิมิ้นการลงบ้านนะสำหรับลูกคือสมพรขนมก้าตัวตุ้ลบานกาตกจัดปีชนะดึกน้อมระบบกุมินิกัมพูชีขมิ้นเลขขันซ้อมสรอบโดยการกำหนดในขนมเลขขันติกะปะกุมินิกัมพูชีได้มีนใจปีเลขขณะสมบัติดอกย่างแต่ยังไอเมื่อเคยในขนมเมตราติปรามในเลขขันติกะปะกุมินิกัมพูชีขยมส้มสังเข็บในเมตรานุจำนวนจังดอกนี้มุ้ยในเยอมปีโกจมโพปะเดวันรังปังคางเมียกีนในโยบายระบบปะทีปีจมโพปะเดวันรังปังคางสติอารมณ์อัทุนระบบปะใบจมโพปะเดวันรังปังสามกีเพียบไอกระเพียบตีขนมระบบปะบุญจมโพปะเดวันรังปังคางเมียกีนดักนอมเทวกางีระบบปะปรามจมโพปะเดวันรังปังคางกาปรองประหยัดระบบปะเรศากาสำนักหนึ่งกาปีกำลังปะเดวันประมุ่ยจมโฮปะเดวอดรังปังคางไอกริดระบบมัจจากาคลุนตีปังคลุนนังคลุนเพื่อมัจจาเลือคลุนไอระบบปะประมปีจมโฮปะเดวอดรังปังคางกาเพื่อนังตรุษปินิดประวัติรูปนังชีวตัวปะเดวอดประมใบจมโฮปะเดวอดรังปังคางวันนาเพียบประมบุญจมโฮปะเดวอดรังปังคางสลัดถอรูนเนอสอาดซ้อมหนึ่งสอาดซ้อมคางนโยบายประมูลดับรัฐเพียบก่อสร้างขลุ่นหนึ่งตู้นิติดักน้อมเตืออนาคตในขั้นจุดน้อยจังดับนี้มีจุดน้อยตีมวยตีปีตีใบหนึ่งตีบุญชี้จุดน้อยปีเสดได้อาจเชื่อเรื่อยโจขนมอังกับเพียบดักน้อมสิ่งสิ่งระบบปะบานตามการเป็นดึกตื่นเลี้ยคณะสมบัติอย่างดอมยังเคยทาโลกคือสมพรมีและคณะสมบัติกรุบกรอนไล่เจียปิเซและคณะสมบัติตีมวยตีปีหนึ่งตีปรมใบได้โลกคือสมพรมีและคณะสมบัติกรุบกรอนสำหรับเอาชนะดักน้อมปะกุมนิกรรมจีตุกจัดเอาการดำเนินสำคัญนามวยได้มีอำนาจเปิดประกอบในขนมจูบปะนุตีมันย่างเตียดลูกบ้านรุ่นนักบ้านปีชั่นนำนึกน้องเปรย์มากี่ต่างหายคือในชั่นนำมวยป้อนประมุ่นได้หกสับประมุ่นเติบโลกบ้านโจชีสมาชิกปะลูกบ้านรุ่นนึกดัดปีเกิดดอยยู่นึกน้องเปรย์อ๋อระยะเปย์ประมปีชั่นนำเชี่ยวมวยนังกะสิกอได้บ้านคัดค่อมต่อสู้ดำใบรมดอกปฏิชีตจำนายไอ้โลกวิ่งโลกใบจะทัดน้องสถานเพียบนึกตรึงคณะเป็นนี่สำคัญนะสำหรับกฎสมกอลเจ้าสายในขนมสุเพอร์บอลโลกไอกระซาอีใบเลือดดับลำใบบานเรียบรอบปีกาสำงอมเละคลวนในขนมปรีได้จีจีวเพียบมุ้ยขนมสับเพียบงบสงัดในตามจุดบอลรู้แต่กาสำงอมเละคลวนมีนกลางเงียบไว้เถื่อหายได้เตยจะลัดคลวนปีผู้มุ้ยเตยผู้มุ้ยวิเชียคณะเป็นบังกออ่อยโลกมีนการวยบารมีเกิดจันทร์ปลุกลวนโลกเกี่ยวปัญญาชนมันอายคล้ายเตจิชนปะเดวอดบานลอนุไลอมล้องเป็นุส้มมันเจาะพองได้ถาฮัดเอาไว้บ้านเจียกรอยหมอกเตี้ยโลกคือสมพรสกจัดคลายเจียบกุลสาธารณะในจรณาขมายกระหอมดอยมันตัวบ้านเนื้ออมนายเป็นประกอบเจ้าโตในจุดนี้
ลูกซุ้งสิเกินได้จิตสะใสมันเนี้ยบานบอกชลายอาอางเนยจมปูมกอ้องจมนมจมเรียกาปีทั้งไอตีดับปูนใครใส่หาชนามปีฟอนดับปีสระเลี้ยงขณีหนึ่งลูกคือสมพรปองแดท่าสมดอกสรองเนยเป็นนู้ยื่นขยมเตียงออกขณีขนมถนัดเจี๊ยบปะขจุนได้บานตัวกาอบรมในกลางประเทศหายเชี่ยปีเสดได้ทลอบเชี่ยประเทศอันนานิกรมระบบยืงยืงยุ่งชะบะถ้าทัศนะโกจุมโฮระบบยืงระบีบรู้ในระบบยืงชีอปัสสะดอธนะยืงชีปะกจุนโดยฉะนั้นยืงมีนตุ่มหนอหรือมันมีนโตจัดเอาไว้เตในเปนุได้ปะกมินิกัมพูชีตุกยืงชีกำลังยุทธศาสยืงส้มใต้บ่มราเต้ส้มใต้บ่มราชีเต้พรัวเปิดได้ยืงโจลหมอกขนงทเวปะเดวอดโจขนงปะยืงบานปัญญาจัดฉบับหล่อนะทานหนึ่งจุนชีวิตระบอยืงและบังเอาไว้เอาไว้จังอ๋อดำใบปะดำใบปะเดวอดหนึ่งดำใบประชิดจุนสมจับกระดอกสังกาปรุยบรมระบอยลูกขี้สมพรกันแต่คลังจึงมุนดอยซาแต่โจลนาปะเดวอดมันตกชัดจมพัวปัญญาชนแก่ฮับประเดี๋ยนาทีบนุลายลูกซุ้มสุขืนก็บ้านบรรเจบันแทมผ่องดาสมดอกสรองเป็นนู่ดำใบตัวเทือกลางเหยื่อตุ้นคือขังพนักยื่นขย่มเจี๊ยบปัญญาชนมันเมียนสังคมถาบ้านตัวเทือกลางเหยื่อตุ้นเตะปลัวถายื่นเมียนวันน่ะดำนั่งมันหล่อหายเจี๊ยบพิเศษคือถากโกจมโหตัวสนะไอ้ก็มันตอนบานรังหมอมนังตรำตรได้โดยฉะนั้นมันมีนนนาอาจตื่นเทวกางเงียดำนางตุเตสมจบกระดอกสรองลูกซุ้มสิเกินก็บ้านบรรยุลบรรทายผ่องได้ถาจมพวกกะระไหนได้รูปโลกนังกรมปัญญาชนต่อเตยเตียดตรบานขมายกระหอมจัดตกทาเชี่ยกำลังยุทธศาสได้เมียนเพียบข้อเนี่ยปีกำลังยึดวิถีบ้านปุ่นยุลถาสมดอกสร้องกำลังจะยึดวิถีคือเวียเตะโต้งหนึ่งปัญญาชนเกี่ยวร่วมเตียงอ๋อเชี่ยปีเสปัญญาชนได้บ้านตัวเรียนสุดในประเทศบารังหายเชี่ยปีเสเทียดคือปัญญาชนได้บ้านโจร่วมขนมปะขนมวงมาร์กซิสเลนินคือปะกมินิกัมพูชีเป็นนุ่งตรึกกาปัญญาชนอย่างอ๋อดำใบเฉียบหมกมอดหายเชี่ยกำลังประมูลมหาชนทอมตุลีเชี่ยปิเซคือถาปัญญาชนนิสต์สัสลาตุเตอร์รูปเป็นนุ่งเชี่ยกาเจาะสดายมุ้ยคือปัญญาชนได้เกี่ยหาถาปัญญาชนกระหอมหนึ่งชั้นจีเนะได้ปูกายคางเรียนสดหายมีนจะรับสลดโบสดังจะดังตุ่มหายมีนจัดตุลีช่วยอาสาเนี่ยพองถึงปวงสักนิสัตพองถึงปวงโดยฉะนั้นกำลังนี้เกี่ยวถากำลังบัญชัยที่กำลังจำนวนก็ป้อนแต่มันเม้นที่กำลังยึดสักเต้ตัวกำลังยึดสักลุตราแต่ปวงนี้โจลมาลุดดอมปลอดโลกในขนมสับเพียบกาปะในวัดเจ้าได้ในขนมปฏิปลายคลายเทียดที่อันุทนมอกจีเทียดอัทนนี่คือเมียนเทียดที่กรรมก่อบานอาจแปรรูปเตจีกำลังยึดสักอยู่องไปสมจับกระดอกสรองลูกซุ้มสิเกินก็บ้านบัญเจพองได้อมปีตุนิตีรบบโลกนงระนาเสได้เจียกรรมมาพิบากราปะโดยลูกชุกรินบ้านบัญเจจูนองจุนจุมเรียในทั้งไอตีมาเพย์ปีคายเมษาชนำปีปอนดอกใบอมปีตุนิตีรบบโลกคิวสมพรได้เชี่ยปัญญาวันมันโจกนองปะได้เกย์ฮาวถาเชี่ยเมดักหนอมเมียนแต่ชั่วได้โลกชุกรินบานลื้อปีตมกทันโลกคือสมพรเชี่ยปัญญาชนได้มันซื้อจมรื้อนองปะกุมินิกัมพูชีเตโลกชุกรินบานสตับกะเบาสลายระบบตมกถาโลกคือสมพรเชี่ยปัญญาชนกอดมันโจกนองกรอบข้างกำลังหรือสโนลระบบปะกุมินิกัมพูชีหนึ่งเตลูกชุกรินบันบันโตพอนดาถาพุ่มเพียรเนื้อใดดักน้อมกำลังสโนลหนึ่งมูลฐานแต่งโยเทีย
ดาวลูกบัญเจ้าถ้าลูกคิวสมพรสมดอสร้องกอดอดยุลเต้ปลุกเป็นหนึ่งกอดกรองกากาปีรบอยุทธิได้นิเย่ปีสัจจะโดยเมเมนิเย่อีจังคิวสมพรประหาจิกกอดมันดังถ้าเป็นหนึ่งเกกมปวงกอสางชุนจำรานกอสางสมพรยุบเกาะหรือกอสางปะขจุนเต้ลูกชุกรินบันสดับตามบกนิเย่ถ้าสมดอสร้องปัญญาวานไอ้นั้นคือขมิ้นเพียบเฉลียวไว้ขมิ้นเพียบต่อสู้ได้ขาดตีสมบัติการดอสร้องลูกเทียนเลยจุ่มเคยมองในจอบให้ยมอายุต่อที่รู้สมสำหรับเป็นบ่าวคนไทยอาจจะเรียบดองสำนักการวันเดทตากรมเมตวีกาบิกรายลุกเคสมพรนั้นตำรวจจิตรกาไปเรียภายประมาณที่นองกาลังเพื่อได้สันทานมันจบจากการพิพิธาดินดาวนี้ลูกเทียนสำหรับทั้งนี้ขยมกิทาวตรกาประหายจีเปลดับพรำนิตีตั้งมาเพนิตีเดียบันจอบแต่ปนังเดียจอบแต่ภายจำลายภายตนองจะมาเพนิตีเดียจอบหรือก็ยังไม่หรือก็มีเธอประตอไอเซนจิตีมันเหมือนมีในทางจอบได้ขยมยีทางจอบสำหรับไงนี่ให้ในไงจันยืนหนึ่งปลาเปลมือไงไทม์เดียบัสเซนจีเริ่มต่อทางจันทร์ป่ะสมคุณบ่าโอคุณบ่าดิฉันโน้ตี้คือตกไปเรียมาต่อทางไงจันทร์เจ้าไม่แล้วนี่ดอลไปเริ่มสำราญให้เอาอย่างไรประกาศอ่ะก็จำนาการสามนาการรับไงนี่เริ่มนี่ให้สามนาการเลือกเติมต่อเพื่อในทางไงจันทร์ที่มาพยายามใบใครตัวลายชั้นปีปอนด์ดอกใบจับดาวปีมองบนบนประตูให้เอาอย่างแรกส่งอยู่เรียบจุนเพียกีนังสัตว์ที่ไหนจุนเพียบองได้ท่าในทางไอจันดำตับดากรอยนี่เอาอย่างแรกนังปอดอลกบิดกาจุดตะกรงมีตะวีกาปีกระไดลูกเขียวสมพรดำใบบรรโตเพื่อตระเดนทันบรรจบกับปีเพียสานี้ดาวระบักลุ่นให้ก็ส่งอยู่เรียบจุนเตอเพียกีสามีตะวีนอมกนำนางดำดังรอบแบบนี้นังสัตว์ปริญญาองได้ท่าในทางจันทร์ประชาชนบาปีบลีในเซซัลปีการเพื่อในธนาคารมันจบหรือเปล่าถ้ามีที่การปิดในลูกนุ่นลูกคือสมพรในซอมทรอปได้อาจเป็นต่อบานนกอังจำแรงนั่งดาวปีติกาจูนตือถ้ามีที่นอนมุกนางดำนางดำนี้ดำไปเพื่อในธนาคารตอบจงกรอยในสมจีบมาจะส่งเพื่อกีนังสาธิณะจนเชียบให้นังส่งเชิญโจร่วมในขนมกายจำนาการสามนาการในทั้งไงชั้นทัพดาเกลียวนี่บานเปลมุนเปลกำหนดอนุเรศมติคงแข็งนองครวนจนจบเจ้าโลกเคลสมพรนังโลกนวลชี้ตลอดการมติคงแข็งในอบตกอบเจ้าให้นำประกอบไอ้นองครวนประกอบตั้งปีรูปตลอดมาโจร่วมสามนาการวิ่งในทั้งไงจันดามสัปดาห์กร่อยอัยบาลมุนมองประมุนปรึกโดยลูกคือสมพรอัยนองพลก่อนมกจรวมในพุทโธในขนมประตูสามนาการนี้ได้ไล่ลูกนนชี้ประกอบอัยนองพลก่อนมันได้ตรมบรรทุบคุมพลข้างกร้อมได้เรียบจอมในอุปกรณ์ซอตัวสำหรับก่อนอัยจรวมในตามนานการจำนาการสามนาการปีจงไงสมระเจ้าสมกรอกเชอ